สวัสดีครับ Hi Hi everyone Hello Hello How are you Hi How are you Let's guess what I'm going to do Let's do this Hello Hello สวัสดีครับฮายเอช guys just keep watching what I'm doing wait a second I am try I'm not trying I'm just have a good time tonight to shake all the leaves all the things that I am gonna send to you I would show you but wait a secondOops. Hey. Hi everyone. Hi, hi, hi. Love you, love you. Love you. Love you. What is this? Sis. What is this? Okay. Let's check the list. So.Here is the list that I'm gonna send to everyone. And I will show you. This is the postcard. This is a postcard that I will send to you. They have three picture that I took in Korea.Yeah, this is the first one. Is it? And this is the second one. And it's a postcard for me. It's from Korea. Yes. And these, I will send it with the package of the shirt collection.All right, let's start. Sign. I have to sign. Let's taste. How to taste from the paper. Yeah, my guys, you can still the all the t-shirt I have because it still have stock even in the website online shopping and in about 2 days I will send this to everyone for the first ordering pre-order the first pre-order ทุกคนมันใช้ยังไงอ่ะไอ้ปากกาเนี้ยไอ้ปากกาเนี้ยมันใช้ยังไงอ่ะมันต้องกดเหรอต้องกดหรอ Oh my god how to use it I even know how to use it guys I'm gonna sign a picture but I just bought a new one a new pen and how to use it Oh my god what should I do with this คนไทยอยู่ไหนมันใช้ยังไงอ่ะเอ้ยแกงอีกแล้วมันใช้ยังไงโยมันเขียนยังไงมันถึงจะออกอ่ะHow to use thisIs a silver color. สวยสวยสีสวยไหม อันเนี้ยเป็นสีใหม่ที่ตั้งใจทำมาเพื่อขอบคุณสำหรับยอดพรีออเดอร์รอบแรกนะครับ จริงมันเป็นสีที่ครับชอบที่สุดเลยแต่ว่าขอเก็บไว้ก่อนนะครับเดี๋ยวจะเปิดพรีวันที่หนึ่ง
November อันนี้เป็นสีเขียวมิ้นท์นะครับสวยมากน่ารักมากแต่ตอนนี้จะเซ็นรูปเนี่ยจะเซ็นโปสการ์ดเนี่ยเนี่ยโปสการ์ดเนี่ยเซ็นโปสการ์ดนี้ปากกาไม่อำนวยเลยปากกาไม่อำนวยเลยมันใช้ยังไงอะครับ I'm not drawing I'm gonna sign my autograph on the poster that was sent as a gift toEvery pre-order for Sweet Lips collection. มันต้องเขย่าอย่างนี้เหรอ ยังวะ What should I do? What? ทุกคนปากกามันใช้ยังไงอ่ะหรือว่าครับต้องเอาอันนี้ออกก่อนเหรอผมต้องเอาอันนี้ออกก่อนเหรอจริงปะต้องเอานี้ออกก่อนเหรอหือ Do we have to remove this before using What do you think guysยังไงวะงงนี้น้องไลฟ์อยู่ TikTok อยู่ไม่เป็นไรสลับกันบ้างแฟนอินเตอร์บอกว่าเขาเข้าไปดู TikTok ครับไม่ได้อะไรอย่างเงี้ยเขาบอกว่าอยากให้บางทีไลฟ์ IG บ้างเขาตามไปดูไม่ได้ครับเขาก็น้อยเขาก็บอกว่าน้องไปไลฟ์ TikTok แล้วครับไปไลฟ์อีกคนเขาก็ไม่รู้จะดูยังไงอะไรอย่างเงี้ยสลับเดี๋ยวครับก็จะสลับไปสลับมาครับแต่วันนี้ครับก็จะไลฟ์ใน IG แหละโอเค I got this โอเคอันนี้ใช้งานได้แล้วThis one working, and is this black? I thought this is silver. สวัสดีครับ Hi Vietnamese. พี่ชาครับกำลังจะเซ็นโปสการ์ดนะครับแล้วก็โฟโต้การ์ดให้กับผู้มีอุปการะคุณทุกท่านนะครับที่ร่วมสนับสนุนการพรีออเดอร์collection sweetlets ในรอบแรกนี้นะครับเพราะว่าพรุ่งนี้จะทำการแพ็คกับพรุ่งนี้เสื้อมาแล้วเร็วมากเลยพรุ่งนี้ชาครับก็หลังจากเลิกงานก็จะรีบกลับมาแพ็คนะครับ guys I am signing the postcard and the photocard for all the pre-order sweetlets collection and tomorrow I will pack all the items because the shirt's gonna arrive tomorrow afternoon after I'm finished working then start pack alright now it's working the pen it's working yesSo good. Alright. I love the color. I do love the color. It's, test. Yes! Love it. Oh god. Nice. And then a silver one with the big one.สวัสดีครับจากญี่ปุ่นฮายอาริกาโตไซมาสฮาย Korean fans
fan Sapa Indonesia dai bro. What? Guys, this is gonna be the first first round sending for the pre-order that closed on 25, but you guys can still go and grab yours because it's still have the stock. Okay, มาแล้วสีเงินมาแล้วแคปโอเค I got the silver color here very beautiful okay let's start with the first one so excited about how to pick which one I like I'm gonna pick this one do you like it This is a library. Library in Korea. ได้แล้วครับกดย้ำๆหมึกมาแล้วมาแล้วหมึกมาแล้วเอาเป็นเดี๋ยวจะให้ทุกคนดูว่าครับกำลังทำอะไรนี่นะครับอันนี้ก็เป็นสิ่งที่เตรียมไว้ให้ทุกคนนะครับOkay, okay. What should I do with this first? ดูแบบสับสนนะว่ากำลังจะทำอะไรดีเอาสีทองดีกว่าต้องกดเรียบร้อยกดยังๆ to see the first one is hereให้ใครดูสิดูสิว่าให้ใครทูโอเค this one and then this onetwo and three เสร็จแล้วก็ I want you guys to see what I am doing alright let's read the comments มี3อันนี้นะครับนี่ตุ้ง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 อยู่ที่บ้านครับอยู่ที่บ้านครับ I'm at home and then okay do we have to write the name for sure
then finish. Keep this. And keep this. Next, gonna be this one. I love this picture. You see this? So nice. Good vibe. Do you like it? Oh my god, I love this. พี่ครับไม่อ่านอะกดแช่ไว้ก่อนนะพี่ครับออกแล้วครับกดได้แล้วครับกดได้แล้วออกมาครบแล้วครับตอนนี้ครบทุกด้ามแล้วสีออกมาครบทุกด้ามแล้วHahaha, like this. And then Put it down. I use it. It's working. It's work now, guys. Okay, I read all the. You just sent me the same comments. Hi, Malaysian fans. ของค่ายเอ่ยดูสีของค่ายของค่าย Who's got this? อ่านสีพ่ออ่านมันดีเลยเหรอครับทำไมทุกคนยังบอกให้ผมกดย้ำๆอ่ะผมใช้ได้แล้ว Guys, it's working. Now it's work. ก็อะไรขึ้นวะทำไมทุกคนพิมพ์แต่คอมเมนต์เดิมๆมาเป็นไรอันนี้เราจะอันนี้คือต้องให้สองสีทองนี่แหละYes. Yo. No need to shake it. I just have fun, guys. Just have fun. I just wanna do something fun.Right, next. I love the sight. I love this sight. Oops. กดแล้วกดแล้วออกแล้วไม่กดแล้วไม่ต้องกดแล้วอ
ไม่ต้องกดแล้วเพราะว่ามันออกแล้วมันออกแล้วเห็นไหมมันออกแล้วไม่ต้องกดแล้วดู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 ดิงดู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 ดิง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 โอเคดูดูดิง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 ไฮYes. Finish. Ding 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 ding. Ding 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 ding. Ding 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 ding. Next. Good night. Have a good night. Okay. Oh, I think I have to. Okay. Here. All right.Ish. Xin chào, xin chào, xin chào.Xin chào. อันที่เสร็จแล้วเราเอาวางไว้ตรงนู้นดีกว่าจะได้แบบว่าเอ๊ะจริงๆเราเอาไว้อย่างนี้ก็ได้นะเออ clever oh you so clever Shahab so clever like thisYes, better. And then keep it here. Next one for you. Okay. Bali, Bali, Bali. Yes, nice.
Yes. I am signing my autograph to a photo card and postcard and send this along with the shirt which you guys make the pre-order for me. All right. This is just a thank you gift. Thank you for supporting, for interesting, for loving my collection. Yes. Okay. Keep it here. Next. Actually, I should. Hi Indian fans, hi Indian friends, hi everyone. And then love it. ขอบคุณครับน้องน้ำขิงOkay, done for the next one. Done, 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 done. Finished แล้วนะครับอยากได้ต้องทำยังไงอยากได้ไม่ยากเลยครับแค่เข้าไปกด pre-order เสื้อ collection sweetlets ของฮับนะครับเท่านั้นเองคุณก็จะได้รับโปสการ์ดที่ฮับไปถ่ายมาจากที่เกาหลีนะครับแล้วก็โฟโต้การ์ดอันนี้ด้วยเป็นแบบว่าหน้าหลังรับไปเลยคนละชุดมีโฟโต้การ์ด3ตุ้งโพสการ์ด1แบบนี้นี่ชุบชุบชุบแล้วก็เสื้อน่ารักน่ารักแบบนี้ครับผมส่งฟรีนะประเทศไทยส่งฟรีนะครับไม่คิดค่าบริการจัดส่งภายในประเทศนะครับแต่อินเตอร์ก็จะมีค่าจัดส่งนะครับของมีจำนวนจำกัดเด้อ
ครับผลิตมาไม่เยอะนะครับหมดสต็อกแล้วก็คือหมดเลยนะจ๊ะอันนี้คือปิดพรีออเดอร์รอบแรกไปแล้วแต่ทุกคนก็สามารถเริ่มกดพรีออเดอร์ต่อได้เลยเพราะว่ายังมีสต็อกอยู่กดไปเลยครับจนกว่าจะกดแล้วมันขึ้นโซลเอานั่นแหละคือหมดนะครับซึ่งตอนนี้สีฟ้าสกายบลูนะครับเหลือแค่ตัวเดียวใช่ไซส์ L size sky blue one left the last one yes ใครจะเป็นผู้โชคดีได้ไปหมดแล้วหมดเลยแต่ตัวอื่นก็ยังมีเหลืออยู่ปะปายครับผม size L อ่ะเหลือน้อยมากเพราะส่วนมากสั่ง L มา size M ยังมีเยอะอยู่แต่บอกเลยว่าเนี่ยที่ครับใส่อยู่อ่ะคือ M guys I'm wearing M sizeThis is M size for ladies, for the people who like smaller than me. You can wear this M. You see, it's still big. You see my shoulder here. This is M, still big. So don't worry about L. It's an oversize. ต่อไปครับจัดไปคนต่อไปต่อไปGuys you can go and grab one of yours my collection sweet lips t-shirt oversize on the website that I am pin in the comments and this I'm sign and would send this toAll the purchasing. As a gift. Thank you, gift. I do every process myself for sure. I love it. Yes. เสร็จไปอีกหนึ่งครับจริงๆเราต้องหาอะไรมาขั้นไว้อะเพื่อจะได้อันนี้แล้วกันนี่ขั้นไว้ก่อนแบบนี้ต่อไปเป็นนี่รูปนี้เลยสีเงินดีกว่าทุกชิ้นมาจากหัวใจดวงนี้ทำหมดเลยทุกขั้นตอนมาที่
แล้วก็มีบางคนที่แล้วก็มี4คนนะที่จะได้ที่จะได้ตัวคลิปช็อกด้วยมีคลิปช็อกให้ด้วยนะครับสำหรับผู้โชคดีไม่ลืมครับได้ครบแน่นอนได้ครบทุกอย่างแน่นอนอุ๊ปส์เสียมีเสียด้วยไม่เสียแล้วโย่ต่อไปนางตัวดีกำนันมาหาค่ะสวัสดีครับกำนันกำนันเป็นกำนันอยู่ที่หมู่บ้านไหนครับหืมบอกมาหน่อยสิอยู่หมู่บ้านไหนYes โอเคเรียบร้อยไปอีกหนึ่งท่านครับตุเรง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 ชอบทุกรูปเลยต่อไปครับเก็บไว้ในนี้ทุกคนมันน่ารักมากๆHello Indonesia Indonesia fans Hi ต่อไปครับคอมเมนต์มันดีเลยแบบเยอะมากๆนั่นสิครับใช่เพราะตอนแรกพี่ครับให้แบบทุกคนพิมพ์แบบว่าให้กดๆๆย้ำๆเนี่ยครับเห็นรู้สึกว่าครับอ่านดีมันดีเลย์มากเลยครับต่อไปครับต่อไปนะครับเราต้องเซ็นอันนี้ให้ด้วยผู้โชคดีท่านนี้ได้รับคลิปท็อกไปครับซื้อที่เกาหลีนะซื้อที่เกาหลีนะเอาจริงๆแต่เพิ่งเห็นสติ๊กเกอร์ข้างหลังดู Made in China guys Oh my god I sincerely say that I bought this from Korea but anyway it's made in China I love everyone everythingIt's okay because I carry this from the Korea. Okay. Send ตรงไหนดีอ่ะตรงนี้เลยใหญ่ๆ Yeah. Oh gosh. Choose. Yes.เขียนชื่อเลย to
ู้โชคดีท่านแรกครับกริ๊ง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 คนต่อไปท่านต่อไปมีใครสนใจอยากจะมาช่วยผมไหมครับมีใครสนใจอยากจะมาช่วยผมแพ็คของไหมครับเพราะว่าผมแพ็คคนเดียวผมแพ็คคนเดียวสวยสวยเปิดเพลงไหมAt least I would write the name of each person for 4 times for sure because I have 4 pictures.คนมันสวยนะเราว่ามันน่ารักมากเลยตะดาดาดันตะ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 ดันผิดชื่อไว้ก่อนเขียนอวยพรมันเกิดมาให้มัมมี่ด้วยใกล้แล้วของมัมมี่หรอได้เลยครับได้เลยครับจัดไปครับจัดไปจัดไปจัดไปพี่ขวัญชอบอันไหนพี่ขวัญชอบอันไหนเป็นพิเศษไหมชอบอันไหนเป็นพิเศษไหมอันนี้ที่ห้องสมุดอันนี้ที่ร้าน Baskin Lobby ที่เป็นแบบ traditional style แล้วก็อันนี้ก็เป็นร้านที่อยู่ติดกับคาเฟ่แฮร์รี่พอตเตอร์ครับชอบรูปไหนจะเห็นคอมเมนต์นี่ Yes I follow Pudit He's my brother ตลกคนดีเลย์เหมือนหนูกับพี่ฮับอยู่คนละไทม์ไลน์จะไลฟ์ใหม่ก็ไม่อยากไลฟ์ใหม่ไลฟ์ใหม่ไหมหรือให้ผมกดไลฟ์ใหม่จะเห็นคอมเมนต์ไหมเนี่ย No I'm not boring I'm not boring but I just a little bit need the musicActually, I should go up and make this at the working room so I can open the music from the computer. But yeah, I just moved down here and it's nothing.
my mom's go to sleep already Lord Star อ๋อน้องดาวเหนือคิดถึงมากมากนะครับเราจะได้เจอกันอีกไหมเราจะได้เจอกันอีกไหมพี่ครับ see so many Indian fans here hi Indian fans good night ความหลงไหลในการเขียน okay let's go keep going we still have a long way to go okay continue with this Hi. Have a great day, you too. Have a great day. A lovely smile.ถ้าเบสกับฉันเป็นคู่รักกันยกมือขึ้นบนหัวถ้าเบสกับฉันไม่ใช่ฉันหมายถึงคุณใช่ไหมล่ะไม่ใช่หมายถึงผมไง Oops เห็นไหมขนาดพูดยังพูดว่าชุบเลยมันเป็นแบบเป็นคำสร้อยของฮับอะชุบชุบ you know ดีเลย์สุดคอมเมนต์กับคนไม่ตรงอะไรใช่ไหมตึ้งตึ้งตึ้งและก็นี่ครับเราเกือบลืมเซ็นให้คุณน่ะเขียนจนจำชื่อได้ของใครเอ่ยของใครเอ่ยเห็นไหมเห็นชื่อตัวเองไหมเห็นชื่อตัวเองไหมครับเห็นชื่อตัวเองไหมครับและก็คนต่อไปที่ได้ตัวนี้นะครับคนต่อไปที่ได้ตัวนี้ครับนี่คือคุณอ่านออกไหมอ่านลายมือผมออกไหมโอเคต่อไปครับก็ใช้คือรูปนี้Hi Mexico, Hi Mexico.
say namaste to Indian fan. Cute t-shirt. Cute? น่ารักไหม Chill น่ารักไหมหมายถึงคนใส่หมายถึงคนใส่โอ้ข้อความดีเลย์สุดยังไงดีหรือเราจะต้องชู เสร็จปุ๊บโอเคแล้วก็อันนี้ครับคือจริงๆเราต้องหาอะไรมานั่งให้มันสูงกว่านี้เนาะมันจะได้แบบเห็นเสื้อฉันหน่อยYes, look better. Ah, look good. Not bad. All right. อยากเจอพี่ชาฮับจัง Speak Elon อยากเจอนี่ไงเจอกันอยู่นี่ไงตอนนี้เลยYes, and then Pisha have a guy if you is oh อยากจะยกคอมลงมาแต่คอมเครื่องใหญ่เกินไปเครื่องเท่าโต๊ะยกไม่ไหววันนี้ก็จะให้ทุกคนเป็นกำลังใจให้ผมด้วยนะครับชอบมากเลย I love it I love it ใครไม่ชอบผมไม่สนผมชอบของผมโอเคไหม ใครไม่ชอบผมไม่สนด้วยว่าได้เหรอวะใช่ครับและนี่ก็เป็นคนสุดท้ายที่ได้คลิปทอล์กสั่งได้ที่ไหนคะนี่เลยที่เว็บไซต์ chu13.com ครับที่เว็บนี้เลยตอนแรกอ่ะครับบอกว่าคนไทยอ่ะต้องสั่งที่ไลน์ช้อปปิ้งใช่ไหมครับแล้วก็อินเตอร์สั่งที่เว็บไซต์เท่านั้นแต่ตอนนี้เว็บไซต์สามารถทุกคนสามารถสั่งได้ที่เว็บเลยทั้งคนไทยและต่างชาติและถ้าเราใส่ที่อยู่ปุ๊บอ่ะเพราะมันขึ้นว่าเป็นคนไทยปั๊บอ่ะครับมันจะเวฟค่าขนส่งอัตโนมัติเลยเพราะฉะนั้นมันก็จะไม่มีค่าขนส่งเหมือนกับในไลน์ช้อปปิ้งก็คือคนไทยสามารถเข้าไปสั่งที่เว็บได้เหมือนกันได้ทั้งสองช่องทางเลยแม่อยากได้โพสการ์ดทุกใบไม่ได้นะเพราะว่าครับจะต้องแบบมีความเท่าเทียมกันนะครับจะต้องเท่าเทียมกัน
นั่นแหละครับคนไทยสามารถเข้าไปสั่งที่เว็บไซต์ได้เลยนะครับสั่งปุ๊บมันจะเด้งที่หน้าจอครับทันทีเลยครับตอนนี้ไม่เด้งเลยครับตอนนี้ไม่มีอะไรเด้งเลยครับนอกจากคอมเมนต์เด้งรัวๆเลยครับตอนนี้คอมเมนต์เด้งรัวมากครับก็จะมีคนที่ได้โปสการ์ดมากที่สุด2ใบเพราะว่าสั่งมา6ตัวก็เลยได้3ตัว1ใบ3ตัว1ใบอะไรอย่างเงี้ยครับไม่ได้นะใช่ guys if you like confusing what Shahab doing right now don't just go website chu13.com this one I pinned it you will see what I'm doing and what I'm wearing I know you love itI know you want to try it. I know you want to wear this like me. Alright, this is my first collection. Sweet Lips from Shu. This is a Sugar Sharpie. Oh, so nice. Okay, come back. Come back, Shahab. Come back. And try to finish your job tonight, Kap. Because tomorrow you have to operate the flight. Like...I have to wake up at 5 a.m. again. It's okay. ทุกคนปล่อยไว้นานๆไม่ได้เนาะมันแห้งต้องแบบรีบปิดรีบเขียนรีบปิด Yes.นี่คือคนที่4ที่ได้ไปนะเสร็จไปอีกหนึ่งเรามาเขียนการ์ดให้หมามีขวัญกันดีกว่าเรามาเขียนอวยพรวันเกิดหมามีกันดีกว่าตื่นเต้นจัง A little bit exciting สวัสดีครับ Hi เขียนแล้วนะสะกดผิดให้อภัยกันด้วยนะเห็นผมไหมครับเห็นครับสวัสดีครับPlease I want to buy all the merch go and grab at the website here just go and grab yours เขียนภาษาอังกฤษดีกว่า
กินแล้วฟินิชเสร็จแล้วเสร็จแล้วครับแล้วฮ่าฮ่าฮ่าเก็บไว้ต่อไปครับต่อไปก็คือันนี้ต่อไปเป็นอันนี้ message คือแบบข้อความไม่ขยับไม่ขยับแล้วทุกคนข้อความไปหมดแล้วข้อความไปหมดแล้วแม่จ๋าseems like มันเหมือนจะหมดอย่างเงี้ยไม่รู้อ่ะทุกคนครับว่ามันค้างว่ะครับต้องเอาใหม่กดใหม่